হায়াত মউত ফকেটত, সুযোগ ফাইলে জেলত। এবং মেয়রর মাঝে দুইজন দাগিয়ে গই, একজন মাহবুব, একজন রাশেদ, ইতারা দাগিয়ে গই। কিয়ল্লা আন্দোলন গইজ্জে অনরা হই ফারন না? নির্যাতন চলের দে এতল্লা। আজিয়া এই পোল্ট্রি ফার্ম, বাংলাত হই যারা মুরগি বেচে তারা, এই মুরগি বেচিয়া যারা আছে, তারা দাম দরাদরি গইত্তে যাই মুখে তর্ক অই থাকে। কিন্তু এই মারিবার অধিকার ডিসিত্তু আছে নে? নাই। ডিসিত্তু আছে না, না? একজনর গার একজনে আত তুলিবার হনো অধিকার নাই। ইয়ান অইলদে আঁর প্রতিবাদ। এতল্লা 25 সালর পাসপোর্ট এডে কি? হায়াত মউত ফকেটত, সুযোগ ফাইলে জেলত। কিয়ল্লা আঁত্তু ইয়া, আঁই ইন্দি আইস্যি দে পৌরসভার আত অয়। আঁরে হদ্দে দুইজন বক্তব্য রাইবল্লা। আঁই বক্তব্য রাইতে যাই, হতা হইতে যাই, আঁই বেগ্গুন দুশমন অই যাই গই। আর আঁই ন ডরাই। দুইজন দাগিয়ে গই, জেলা পরিষদর চেয়ারম্যান, উগ্গা মোস্তাক মিয়া, উগ্গা মার্শাল, আঁই দাগিয়ে গই। ঠিক না বেঠিক? 9 ফুট ফাইয়ে, আস্তা চেয়ারম্যান আঁর হাবি ফিট খাইয়ে, এডে আঁত্তু আছে বুলি আঁই থিয়াই দে এডে। এবং মেয়রর মাঝে দুইজন দাগিয়ে গই, একজন মাহবুব, একজন রাশেদ, ইতারা দাগিয়ে গই। আঁই 4200 ভোট হাইয়ে, আঁই 15,000 ভোট ফাইলাম, ইতারার বলে আঁই দাগিয়ে গই। ঠিক না বেঠিক হন? এই যে যারা হামলা গইজ্জো, তোঁয়ারা বাফর বেডাইন ন, আর আঁরা বেডির ফোয়াইন। চাইয়ো ন বাজি আইন। এডে আঁরাত্তু মুরগি বেচির, আর ভিতরে কিন্তু চিয়ন ছুরি রাখি, ঠিক না বেঠিক? ছুরি না তো লড়া করবান। হতা বুঝো। আঁরাত্তু মুরগি জবাই গইত্তে যেরিম্মা দরদ আছে, তোঁয়ারা যদি আঁরারে হামলা গরো, এরিম্মা দরদ ন লাইবো গলা দিতে। ঠিক না বেঠিক? ইয়া দেইক্কন না, হদিন হতা ভাবিলে। তো সুতরাং, আঁর ভাই অকলরে হই দিয়ে, এবার ইতারা গা বেড়া হইয়া, তারা মুরগি বেচে, তারা বেচে। যেন আঁর উপজেলার বাজারর বেলাল ভাই আঁরে চিনে, আঁর তারত্তু মুরগি লই। আঁর হতে দেখেন, মুরগি বেচে দে ইতারা সৎভাবে ব্যবসা গরে দে।